ก็ผมก็วิ่งไปวิ่งมานี่นะ อ๋อ ตอนหน้างานผมอยู่แม่สายปุ้นไง อ๋อ ดีก่ะ มา เดี๋ยวถ้ามาเถิงค่อยบอกตุ๊ลุง จ้ะ เออ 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 ได้ ได้ ได้ครับ โอเค ตอนนี้เถิงไหนแล้ว เถิง เข้าแยก จากเจียงฮายแยกแม่สายบายพาสตังเนี่ย ก่ำลังออกเข้าถนนแม่สายอยู่ เขามากั๋นนักอยู่ เดี๋ยวเนี่ย เถิงบ้านหยังก่อน เดี๋ยวก่อน เดี๋ยวแยกหน้า เดี๋ยวตุ๊ลุงผ่อแยกหน้านี่ก่อน มากั๋นหลายล่ะ มาสี่คันละ ฮัลโหล มาสี่คันรถเจ้า มาสี่คันรถ อ๋อ ไอ้ มาสี่คัน แล้วก็เอาเข้าของ คือต๋อนนี้ตี้แม่สายก็ตี้มีปัญหาก็คืออันทางเฮาเอาของไปลงในส่วนนึ่งเป๋นส่วนก๋างเนี่ย ของบ่เถิงเจ้าบ้าน นั่นน่ะ เขาเดือดร้อนกั๋นว่าของมันบ่เถิงเจ้าบ้าน ฮัลโหล เดี๋ยวนี้เถิงตัดอัน แยกบ่อน้ำฮ้อน ผาเสริฐ ครับ ครับ นั่นก็เลยจะลงพื้นตี้ จะลงพื้นตี้เลยอี้น่ะ เดี๋ยวถ้าน้องมี ครับ มีจุดตี้จะปาลงก็มาเลย ปากั๋นลงไป เออ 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 โอเค ได้ ได้ ได้ครับ โอเค เดี๋ยวผมเข้าไปหาเนาะ ครับผม ครับผม จะไปอยู่แม่สายแล้ว ครับ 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 ของอะมันได้กระจายไปนะ เขาก็ไม่ได้ เขาเจ้าหน้าตี้เขาบ่า บัดนี้จริงๆ แล้วประสานกับผู้ใหญ่บ้านหยังก็ได้ ก็แจกไป แจกไป ท้องถิ่น ท้องถิ่นก็ท้องถิ่น มันต้องประสานกั๋นครับ ลุยไปลงไป ป้อนไปค่ะ ไอ้ตี้เขาอันว่าของบ่เถิงเนี่ย เอาไปมาสู้หมู่ตี้เปิ้นลงพื้นตี้บ่ได้อะ แจกสามบ้านเลยนะ โอ้ย น้องลากเรือไปด้วยน้ำ ได้บอกยายหอมว่าเอาน้ำลูกเส้นกี่กิโล 5 โล เส้นเฮาเสริมลุ้นไหม เป๋น 5 โล ขอน้ำมาก่อนเต๊อะ เส้นของพองพินก็มีก็ มันตันยาวอะ มาสิ คนอื่นนะกะ ไปไปยังนะ เขาอยู่กั๋นหั้นแล้ว เปียนั่นเนาะ เปียก็เปียอันพินน่ะ เปียพินนั่น ญาติผัวมันอัน พินไอ้น้อยน่ะ ครับ ภาษาครับ ว่าได้ละ วันพรุ่งนี้จะมีงานพระครูบรรยงก่อครับ โอ้โห เปิ้นนิมนต์ก็นิมนต์เนาะ งานก็อันนี้เนี่ย ก็เปิ้นน่ะตานสลากวันพรุ่งเนี่ย มันจะเป๋นสลากแบบอันนี้ ก็เปิ้นฮ้องอะ ตานแตน ตานสัง ตานแตน ตานสัง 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 อันเนี้ย จะแม่ว่ะ บ่ฮู้แต๊เน่อ ถ้าไปจะเอาหนมเส้นไป ครับ แม่จันแม่สายจะแม่แม่ มันถูกแล้ว เปิ้นจะถามแห โอ้ เข้ามาแห ล็อกบ้างมา อ๋อ เอีย บ่ฮู้ข่าวเอกอะ เฮาก็ว่าเฮาบ่ฮู้เอกอะ ไม่บอก ไม่ไผบอกเอกอะ ฮะ จ้า เข้ามาแห เปิ้นหน่อยครับ บ้านนี้ วันนี้ครับ มาจ้วยน้ำท่วมตี้เจียงฮาย มาจ้วยน้ำท่วม ขอเดิน ครับ ขอเดินทางปลอดภัยนะครับ ครับผม ขอเดินทางตอนนี้ครับ ปลอดภัยนะครับ ครับผม วันนั้นมานี่ไหม ครับ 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 ครับผม ระดับน้ำลดลงไปแล้วเนาะ แต่ความเสียหายยังหันอยู่ หันร่องรอยความเสียหาย ถนนสายนี้วันก่อนนี่ เตียตมาเดินทางมา ตอนนี้มีน้ำบ่มๆ เลยนะ นี่ แถวน้ำแถวอย่างนี้ นี่น้ำอยู่นี่ นี่ต่ำนี่ ตอนนี้ลดลงหมดละ นาสาลีแห้งละ วันก่อนได้เข้ามาช่วยเหลือพี่น้องตำบลแม่ยาว คิดว่าตอนนี้ก็คงสถานการณ์เข้าสู่ภาวะปกติเป็นส่วนใหญ่แล้วเนาะ แต่ ตังในปู๊นก็คงจะยังมีอยู่อะ ตี้จ๋มน้ำวันก่อนนะ วันนี้ขออนุญาตไปแม่สายก่อนเนาะ ปี้น้องอำเภอเมือง เจียงฮายตังรอบๆ ก็คงจะดูแลกั๋นอยู่ อีก 65 กิโลเถิงแม่สายประมาณนี้เนาะ ศรัทธาญาติโยมใผตี้อยากจะร่วมด้วยจ้วยกั๋น ผ่อตังหมู่บ้านตังชุมชนของเฮา ผู้นำหมู่บ้านก็ดี วัดวาอารามก็ดี กู้ภัยในพื้นที่เปิ้นระดมทุนต้องก๋านความจ้วยเหลือเนาะ เป๋นเครื่องอุปกรณ์ทำความสะอาด เป๋นไม้กวาด เป๋นอย่างหมู่นี้ก็ร่วมกั๋นเนาะ ไม้กวาดกา ตี้ตักขยะกา ตี้ถูปื้น แปรงเนาะ ตั๋วรีดน้ำนะ ตั๋วรีดน้ำก็สำคัญนะ ตั๋วรีดน้ำนี่ใจ๊ประโยชน์ได้นัก เวลาฉีดน้ำ เวลาล้าง เปิ้นเอาตั๋วรีดน้ำรีดไปแหมกำ โอ้ มันเกลี้ยงดี สะอาดก่อนตี้จะเช็ดจะถู ก็ฝากศรัทธาตี้อยู่ตังบ้าน ปี้น้อง อี่ป้ออี่แม่ตี้อยู่ตังบ้านเนาะ ถ้าหากว่าหมู่บ้านชุมชนของเฮามีคนทำไม้กวาดกา โอ้ สนับสนุนกั๋น จ้วยซื้อไม้กวาดเปิ้นจิม แล้วก็เอามาร่วมกั๋น บริจาคคนละด้ามสองด้าม คนละกั๋นสองกั๋น อาตมาได้มานี่ไม้กวาด 300 กว่าด้ามเนาะ 300 กว่ากั๋น 300 กว่ากั๋นก็มีเจ้าภาพส่วนนึ่ง แล้วก็ปัจจัยส่วนตั๋ว ซื้อมาแหมส่วนนึ่ง ขอบคุณกับปี้น้องบันร้องเนาะ ตะวาเนาะ ท่านอาจ๋ารย์พระอธิการสมคิด วัดบันร้อง แล้วก็ครูบาอาจ๋ารย์ ครูบาอาจ๋ารย์ ปี้น้องบันร้องหลายท่านหลายคนได้ร่วมบุญร่วมกุศล เอาเข้าของต่างๆ เป๋นเสื้อผ้า เป๋นน้ำ เป๋นอาหาร แล้วก็อุปกรณ์ทำความสะอาด ไม้กวาด ไม้ถูปื้นต่างๆ เนาะ ได้มอบมา ก็นำมาแล้ว บัดเดี๋ยวนี้มาเถิงเจียงฮายแล้วนะ ก็จะไป เข้าไปแม่สาย ต๋อนนี้แม่สายเจียงฮาย แยกห้วยขม ระหว่างทางก็หันอันกู้ภัย กู้ภัยบรรเทาสาธารณภัยต่างๆ เนาะ มูลนิธิต่างๆ มูลนิธิต่างๆ ก็ได้เดินทางเข้าพื้นที่กั๋นมาเรื่อยๆ ศรัทธา ปี้น้องตังแม่ทะเนาะ มูลนิธิอันกู้ภัยของอำเภอแม่ทะ วันก่อนครูบาอาจ๋ารย์ ท่านอาจ๋ารย์พระครูโสภิตนะ ได้เดินทางมาทำโรงทาน วันนี้ตังลูกศิษย์ลูกหาเปิ้นก็เอาเข้าของ เอาน้ำ เอาเสื้อผ้า เอาอาหาร แล้วก็อุปกรณ์ทำความสะอาดเหมือนกั๋น ก็จะลงพื้นที่ตวยกั๋นเนาะ ลงพื้นที่ตวยกั๋นวันนี้ ต๋อนนี้ก็ขบวนก็ติดต๋ามมาตังหลังเนาะ มีหลาย มีตังของแม่ทะก็มาเจ็ดแปดคันรถ ของอาตมามีสี่คันรถตี้จะเดินทางในขณะนี้ ตี้ก่ำลังเดินทางอยู่ในขณะนี้เนาะ อีกประมาณสัก 50 กว่ากิโล เถิงอำเภอแม่สาย ก็จะมีน้องนุ่งสุงซองตี้อยู่เจียงแสนนะ คุณณัฐวุฒิ อยู่เย็น จะติดต๋ามมาตวย จะไปลงพื้นที่เอาของไปเถิงปี้น้องจาวบ้านเนาะ ต๋อนนี้ของตี้เอาลงหน่วย เอาลงศูนย์เนาะ ยังมีปัญหาเรื่องก๋านกระจายของ เพราะว่าเจ้าหน้าตี้ของศูนย์นี่มีน้อยศรัทธา เจ้าหน้าตี้ส่วนใหญ่ เจ้าหน้าตี้พนักงานเป๋นแม่ญิงก็อย่างใดเอกอะ เขาก็ลำบากตี้จะลงพื้นที่ แต่ว่าของในศูนย์ก็มีนักมีหลายอยู่ ฉะนั้นนี่ทางตี้ดีก็คือ ถ้าหากว่าเฮาสามารถลงพื้นที่เองได้ก็ควรจะลงพื้นที่เนาะ ลงพื้นที่เองมันก็อาจจะลำบากสักหน่อย โอ้ มีคนบริการล้างรถหื้อตวยนะ เปิ้นมีบริการล้างรถสำหรับคนตี้ไปจ้วยน้ำท่วมตวย อยู่ข้างตาง โอ้ เข้าท่าดี อันนี้ก็เอาบุญ หมอนี้เก่งเนี่ย ฮู้จักเอาบุญ อันนี้ก็รถไปจ้วยน้ำท่วมเหมือนกั๋น อันนี้รถปี้น้องของงานแม่ทะตะกี้ แม่ทะ ชะลอไปตวยก่อน อัน ต้องเลี้ยวก็ได้ต๋อนนี้ เพราะว่าตังหลังตวยมา มีเนี่ย อันน้ำท่วมครั้งนี้ได้หันคนตี้ฉลาดในก๋านเอาบุญหลายอย่างเน่อศรัทธา บางคนก็มาสองคนนี่ก็วันนั้นหันช่างซ่อมรถอะ มาจากตี้ไหนบ่ฮู้ มาจากตางใต้ก็ได้ เดินทางมาภาคเหนือหลายกิโล หลายร้อยกิโล แล้วก็มา มาทำหน้าตี้เป๋นจิตอาสา ซ่อมรถ บ่าเดี่ยวนี้ซ่อมได้เป๋น 200-300 คันแล้วอะ ซ่อมหื้อเปิ้นขี่ได้ไปไหนมาไหนได้เลยน่ะ โอ้ ก็ยินดีกับเขาเนาะ อันนี้ถ้าปะนี่ก็จะจ้วยสักหน่อยลอ บ่ฮู้จะปะเปิ้นก่อ ถ้าปะ ถ้าหัน ถ้าฮู้เนี่ยก็จะจ้วยเรื่องอันก้าใจ๊จ่ายเปิ้นสักหน่อยเนาะ คนอย่างอี้น่าสนับสนุน ญาติโยมตังหลาย เฮามีความสามารถอะหยัง เฮาจ้วยเปิ้นด้านนั้นบ่ได้ เฮาก็จ้วยแหมด้านเอกอะ เนี่ย อาตมาก็อู้กับญาติโยมว่า ถ้าเป๋นฆราวาสจะลงไปบกขี้เปอะขี้โคลนไปจ้วยเปิ้นตังปู๊นนะ แต่นี่เป๋นตุ๊เจ้าอย่างอี้ เฮาไปทำก็ เดี๋ยวก็จะเจอข้อหาบ่เหมาะสมแม่นมะ วันก่อนตี้มีคนโพสต์ลงในเฟซบุ๊กว่า เรื่องงานจ้วยเหลือน้ำท่วมเป๋นเรื่องของตุ๊เจ้าก็ว่า แสดงว่าเขาบ่เข้าใจ๋ว่าสาธารณสงเคราะห์คือหยัง หน่วยงานของศาสนานี่มันก็มีกลุ่มงานเรียกว่าสาธารณสงเคราะห์ จ้วยเหลือปี้น้องประชาชนอย่างต่างๆ เป๋นหน้าตี้ของพระสงฆ์อยู่แล้วเนี่ย คนบางคนอาจจะกึ๊ดว่าเป๋นพระสงฆ์เป๋นตุ๊เจ้าก็อยู่กั๋นในวัด ฮับกิ๋นฮับตาน ปั๋นปอนเนี่ย อันนั้นมันก็แม่นนึ่ง อีกบทบาทนึ่งเนาะ แต่ว่าบทบาทขณะตี้ประชาชนเดือดร้อนนี่ พระสงฆ์จะอยู่นิ่งเฉย อยู่กับบ้านกับจองบ่ได้ มันก็บ่ใจ้ตี้ใจ้ตางเนาะ ศรัทธา ก็เข้าใจ๋กั๋น เข้าใจ๋กั๋น คนตี้ว่าก็ป่อยเขาว่าไป มันก็คงบ่ได้หยังจากก๋านว่าของมันหรอกนะ ว่าป้นปากไว้หื้อเปิ้นได้วิพากษ์วิจารณ์ต่อ ฮะ หอหยัง อ๋อ บิน อ๋อ เฮลิคอปเตอร์ มาจ้วยผู้ประสบภัย เข้าสำรวจพื้นตี้อยู่ มันยังคงยังมีพื้นตี้บางส่วนตี้ถนนไปบ่เถิงเนาะ ก็ลำเลียงโดยเฮลิคอปเตอร์ เอาของไปส่ง เอาของไปส่งในพื้นตี้ แถวนี้วันก่อนก็คงท่วมหมดแล้วนี่ ดูต้นไม้แห้งต๋ายหมดละ ต้นสนนะ ต้นสนต้นไม้ต๋ายหมด อำเภอแม่สาย 56 กิโล อีก 56 กิโล อำเภอแม่สาย อ้าว ใผตี้ติดต๋ามอยู่เนาะ เฮลิคอปเตอร์ของหน่วยงานใดบ่ฮู้เนาะนี่ มาทำงาน โอ้ บ่อายเฮ้ย ขับรถเครื่องอยู่ก๋างตางเวิ้นๆ เฮลิคอปเตอร์ตรวจสอบก๋านจราจรนะ แม่สายเลี้ยวซ้าย แม่สายออกซ้าย แม่สายออกซ้าย อันนี้ถนนบายพาส ตัดจากในเมืองมาสดออกบิ๊กซีไป เข้าไปแม่สาย ต๋อนนี้ก็ท่วมหมดนะสถานี พอดูแนวของน้ำ โอ้ นี่ความเสียหายตึงนั้นเลย เต๋มเลย หนตางนี่วันนั้นเนี่ยล่ม ล่ม ล่มเลย โอ้ รถเนี่ยเริ่มขายแล้ว แต่นี่ก็ถือว่าตังหางมันเนาะ ตังหางมัน แต่ก็เสียหายนะ พอดูแนวคันดินต่างๆ นี่ เสียหายเยอะอยู่ เฮลิคอปเตอร์ก็บินวนเวียนดูสภาพก๋านจราจรและพื้นที่ตี้ประสบภัยน้ำท่วมเนาะ วันนี้หลายหน่วยงานเข้ามา ตะกี้หันของหน่วยงานมาจากกรุงเทพฯ นะ บ่ฮู้หน่วยงานใดมาจ้วยผู้ประสบภัย เป๋นรถน้ำนะ รถฉีดน้ำ รถใหญ่ๆ เลย เอารถฉีดน้ำ เอาคนของเปิ้นมาตวย ต๋อนนี้คงต้องเร่งฟื้นฟู ทำความสะอาด โดยเฉพาะตลาดเนาะ ตี้ทำมาค้าขายของปี้น้องจาวบ้านนะ ศรัทธา บ่ได้ก๊าได้ขายมาเป๋นเดือนอะ เกือบจะเดือนแล้วนะ ต๋อนนี้ถ้าอู้เถิงเกือบจะเดือนละ เริ่มต้นน้ำท่วมตั้งแต่วันตี้ 20 ป๋ายเดือนก่อนเนี่ย ต๋อนนี้ก็ 20 ใก้จะครบเดือนแล้วเหมือนกั๋นนะ ใก้จะครบเดือนแล้วตี้ปัญหาน้ำท่วมมีมา เป๋นเวลาตี้เปิ้นบ่ได้ก๊าได้ขายกั๋นร่วมเดือนแล้วเหมือนกั๋นนั่นแหละ ฉะนั้นนี่ ความเดือดร้อนเนาะ คนก๊าคนขายนี่ พอบ่ได้ก๊าได้ขาย เงินทองต่างๆ มันก็จ๋มลงไปติ๊กๆ อ่ะ บางคนก็คือข้าวของเครื่องใจ๊ต่างๆ ก็สูญไปกับน้ำนะ เนี่ย อย่างใดบ่ฮู้ ต้องกู้เงินกู้ทองมาเพื่อจะลงทุนใหม่ ก็เป๋นสิ่งตี้กึ๊ดไปแล้วก็น่าเอ็นดูเนาะ ตลาดสดเทศบาลตำบลบ้านดู่ โอ้ เป๋นตลาดตี้กว้าง กว้าง คนเยอะอยู่ เทศบาลบ้านดู่ อ้ อันนี้ก็ไร่ อ่ะ ก่ำลังปลูกก็มี เออ ปลูก เอา ปลูกไป ก็ติดต๋ามกั๋นเนาะ ศรัทธาติดต๋ามสถานการณ์กั๋น ช่วงนี้ก็ขอหื้อฝนฟ้าต่างๆ ถ้าจะตกก็ไปตกตี้ตางอื่นเต๊อะเนาะ อย่าไปมารบกวนปี้น้องจาวแม่สายแหม อินดูเปิ้นสามรอบแล้วปี๋นี้นะ สามรอบแล้วสำหรับน้ำตี้เข้าตลาดแม่สายท่าขี้เหล็ก เข้ามาสามรอบแล้ว สร้างความเสียหายในเรื่องของธุรกิจก๋านก๊าต่างๆ อย่างประมาณก๊าบ่ได้ศรัทธา ประมาณก๊าบ่ได้ เพราะก๊าขายแต่ละวันนี่เงินหมุนเวียนตี้แม่สายนี่เต้าใดเนาะ เป๋นแหล่งซื้อของราคาถูก แหล่งขายส่งของภาคเหนือเฮาก็ว่าได้ เปิ้นมาเอาของตี้แม่สายเนี่ยไปขายตางตลาดตางบ้านเฮาปู้นน่ะ เพราะของตี้นี่นี่ราคาเปิ้นบ่แปงเนาะ เปิ้นเป๋นตี้ส่ง แต่ช่วงนี้ก็คืออย่างตี้บอกเนี่ย โอ้ บ่ได้ทำธุรกรรมก๋านก๊าก๋านขายมาเมินมานาน เงินทองตี้มีอยู่เนาะ ก็คงจะ อย่างว่านะ คนก๊าขายอะ เป๋นเงินกู้ก๊าเงินอย่างต่างๆ นี่ ดอกเปิ้นก็ออกติ๊กๆ นะ บ่ฮู้ว่าจะตางก๋านเปิ้นจะมาจ้วยได้จาใด ช่วงตี้มีน้ำท่วมอาจจะมีกรณีพิเศษเนาะ ยกเว้นในก๋านชำระต่างๆ หรือไม่ ถ้ามีก็ดี ถ้าบ่มีก็ลำบากเหมือนกั๋น ก๊าขายบ่ได้เป๋นเดือน แล้วก็ต้องส่งธนาคารแหมเนี่ย บางคนอุปกรณ์ตี้ใจ๊ทำมาหากิ๋น รถรานี่จ๋มน้ำไปนะ ลอยไปกับน้ำ จ๋มน้ำไป นี่ก็เป๋นสิ่งตี้น่าเอ็นดู น่าห่วงใยปี้น้องตางแม่สายของเฮา ต๋อนนี้ก็เข้าพื้นตี้ละเนาะ อีก 50 กว่ากิโลจะเถิงตั๋วอำเภอแม่สาย ก็จะออกไปจุดใดยังบ่แน่เตื้อ เลี้ยวบายพาสออกแม่สาย หันป้ายแม่สายเลี้ยวออกมาเลยเน่อ เออ เส้นบายพาสอะ บ่ต้องเข้าในตั๋วเมืองเน่อ ข้ามแม่น้ำกกเลยเนี่ย มา อ๋อ สะพานนะ อ๋อ แสดงว่าตวยกั๋นมาเนี่ย ตี้มาวันนั้น วันนั้นมากำ ตรงมาแม่สายไปเลย มาเลี้ยวแหมกำ เลี้ยวซ้ายแยกไปแหมกำ โอเค เดี๋ยวไปรออยู่หน้าเน่อ โอเค ต๋อนนี้ก๋านจราจรถือว่ารถคับคั่งเน่อศรัทธา โดยเฉพาะรถตี้มาจ้วยนะ รถตี้มาจ้วยเอาเข้าของอะหยังมาส่ง ต๋อนนี้เถิงมหาวิทยาลัยราชภัฏเจียงฮาย พื้นตี้มหาวิทยาลัยราชภัฏเชียงราย วันนี้ออกจากลำปางตี 5 เนาะ ล้อหมุนจากหน้าค่ายสุรศักดิ์มนตรี พร้อมกับคณะทุกคน ออกมากั๋นห้าสี่คันรถนะ รถบรรทุก บรรทุกของ ปิกอัพบรรทุกของสามคัน แล้วก็รถติดต๋ามเนาะ รถติดต๋ามรถตู้แหมนึ่งคัน มาลงพื้นตี้จ้วยกั๋นแจกของต่างๆ ก็พอดีโจคดี ศรัทธาญาติโยม อาตมาโจคดีว่ามีคนขับรถเปิ้นอยู่ตวย เปิ้นมาพักอยู่ตวย แล้วเฮาจะออกไปไหน เจ๊าก็สะดวกหน่อย ออกกั๋นกี่โมงกี่โมงก็นัดหมายกั๋นก็ออกได้เลย แล้วก็มีญาติโยมตี้มาทำงานตวยเนาะ ศาลานี่มา ใผมาทำงานตวย โดนไปจ้วยขนของหมด ศาลาเหมียนนะ ศาลาเหมียนนี่ก็มาทำฝ้าเพดานหื้ออาตมา ก็ตะวาก็เลยบอกว่า ศาลา มีรถปิกอัพจ้วยขนสักลำ เปิ้นก็บ่แอะบ่เอาะ เปิ้นก็จ้วยขนลำนึ่ง แล้วก็โยมน้องสาวน้องติ๊กเนาะ วินัสนี แก้วเดียว บ้านโทกหัวจ๊าง ตะวาเปิ้นก็เอาของมาส่ง ก็เลยบอกว่า ติ๊ก ไปแหมแล้วเน่อ อี้นะ เอารถมา รถมาอยู่แล้วก็เลยขนของขึ้นรถ ก็รถน้องติ๊กกั๋น แล้วก็รถอาตมาภาพเป๋นปิกอัพเนาะ ก็ได้ใส่แหมกั๋นนึ่ง เป๋นไม้กวาด เป๋นอุปกรณ์อย่างนี้ยังแควนน้อยศรัทธา ถ้าเป๋นน้ำอย่างเดียวนี้มันหนักเนาะ บรรทุกได้บ่เยอะ อันนี้ก็ไม้กวาด 300 กว่ากั๋น ของอย่างอื่นแหม ก็ระหว่างตางก็หันตี้รถกั๋นอื่นๆ เปิ้นก็มีกั๋นเนาะ ทุกๆ กั๋นน่ะ มีตึงทุกอย่างเนาะ มีตึงน้ำ มีตึงเสื้อผ้า แล้วก็ไม้กวาด แต่ละกั๋นก็มุ่งตรงสู่แม่สาย ไม้กวาดก็จะไปแจกจ่ายหื้อกับบ้านต่างๆ ตี้เปิ้นประสบปัญหาความเดือดร้อนอยู่เนาะ เปิ้นจะได้เอาไปใจ๊ทำความสะอาด วันนี้บ่ฮู้ว่าลงในพื้นที่แล้วก็จะไปเจอพื้นที่ตี้เปิ้นมีความต้องก๋านสิ่งเหล่านี้มากน้อยเพียงใด อยากจะลงไปในหมู่บ้านตี้มีผู้นำเปิ้นคอยกระจายของเนาะ ถ้าเปิ้นผู้นำเปิ้นกระจายของจ้วยกั๋นตวยเนี่ย มันก็จะเร็ว ฮ้องจาวบ้านเปิ้นมาเอา คนใดขาดขาดก็เอาไป ไม้กวาดนี่คงจะต้องได้ใจ๊เยอะนะศรัทธา เพราะว่ามันกวาดขี้เปอะขี้ตมขี้ฝุ่นขี้ดินเนี่ย บางเตื้อมันก็หักก็พั่วก็นี่เนาะ ก็ต้องเปลี่ยนอะ ใจ๊งานหนัก ขอบคุณไปยังศรัทธาตี้ฮ่ายฮอมมาเน่อ อี่ป้ออี่แม่ทุกท่านทุกคนตี้ฮอมปัจจัยฮอมสตางค์มาวัดบันร้องและคณะศรัทธาปี้น้องบันร้อง บันร้องตนธงชัยอีกอะ บันร้องตนธงอีกเนาะ ตำบลชมพู อำเภอเมือง จังหวัดลำปาง ได้ฮอมเสื้อผ้าเข้าของมาสองกั๋นรถปิกอัพเต็มๆ แล้วก็ปัจจัยรวบรวมกั๋นนะ คนละ 100 200 บางคนก็เป๋นปันก็มี ได้ปัจจัยได้สตางค์มาจ้วยในคราวครั้งนี้ 14,000 บาทนะ อนุโมทนากับท่านอาจารย์สมปานเจ้าอาวาส พระอาจารย์พระอธิการสมคิดเนาะ สุเมโธนะ ได้เมตตารวบรวมศรัทธาญาติโยม ฮ้องศรัทธาญาติโยมมาร่วมกั๋นจ้วยกั๋นในกิจกรรมครั้งนี้ โดยก๋านประสานงานของแม่ย่าเล็ก ปาวลี อินสุวรรณ ตลอดเถิงปี้น้องหลายตี้หลายแห่งตี้ฟังรายก๋านสารธรรมยามค่ำ สารธรรมยามเจ๊า สารธรรมยามดึกนะ ตี้อาตมาภาพดำเนินรายก๋านอยู่ เอาร่วมด้วยจ้วยกั๋น บางพ่องบางคนก็โอนปัจจัยมา บางพ่องบางคนก็รวบรวมเข้าของเครื่องใจ๊ต่างๆ แล้วก็หื้อไปฮับเอามา บันจูดนี้แม่บัวคลี่ แม่บัวเลียว ชัยอุดนะ แล้วก็แม่ถนอม บ้านปงใต้เขา แม่ประพิน หมู่นี้ก็จ้วยกั๋นสองสามครั้งแล้วศรัทธา จริงๆ แล้วอาตมาก็เกรงใจ๋เปิ้น บ้านใดตี้เปิ้นเกยฮ่ายเกยฮอมก็กึ๊ดว่าคงจะปอแล้ว แต่ว่าเปิ้นโทรมาเนาะ อี่แม่ก็รวมได้หั้นนะ เอี้ย ก็เลยต้องไปฮับตี้เปิ้น อย่างตี้บ้านฝ่อนก็เหมือนกั๋น วันก่อนนี้ได้จากบ้านฝ่อนมาห้ากั๋นรถ แต่ว่ากระจายไปหมดแล้วเนาะ ห้ากั๋นรถของปี้น้องบ้านฝ่อนเนี่ย เอามาจ้วยเจียงฮายตี้ตำบลแม่ยาว แล้วก็ไปจ้วยตี้แม่อาย จังหวัดเจียงใหม่ เรียบร้อยไปแล้ว ของบ้านฝ่อน อันนี้ก็ วันนี้ก็จะเป๋นของปี้น้องบ้านร้องเนาะ บ้านร้อง อำเภอเมือง ตำบลชมพู อำเภอเมือง จังหวัดลำปาง บ้านร้อง นะ ของกับของปี้น้องตังเจียงใหม่ ตังเจียงฮายก็มี ตังเจียงใหม่ ตังลำปาง ตังลำปูน ก็ฝากปัจจัยฮ่ายฮอมมา หลายท่านหลายคน แม่บุษบง แม่อมรวรรณ เล้ากุล แม่สุแก้ว คำอ้วน ยางเนิ้ง สารภี คุณโยมบุษกร สิริกร สองคนปี้น้องจากเจียงใหม่เนาะ จากเจียงใหม่ก็ได้ร่วมบุญกับอาตมามา มอบปัจจัยมา ฮู้สึกว่าจะเป๋น 500 หรืออย่างเนี้ย แม่สายแหม 48 กิโล แม่สาย 48 กิโล เทศบาลตำบลนางแล ไปแม่จัน ไปแม่สาย ไปเจียงแสน ปี้น้องเจียงแสนเดี๋ยวก็สดมานี่ สายนี้เกยเดินแล้วเนาะญาติโยม เดินจากลำปางสดมา ออกนี่นึง ไปอันแม่สายแล้วก็เดินกลับมานี่ ออกปู๊น ออกไปเจียงแสน นี่ก็ โรงเรียนปิดอยู่เนาะ โรงเรียนก็ห้าม เอ้า วันเสาร์ วันเสาร์ โอ้ โรงเรียนเพิ่มเข้าวันเสาร์แล้วนี่ฮะ โรงเรียน ว่าโรงเรียนเปิ้นปิดว่ะ มาวันเสาร์ ขุนน้ำนางนอน อยู่ตางใดบ่ฮู้เนาะ เออ มาแม่สายจะหันนะ โอเค เออ แถวนี้อยู่ห่างจากน้ำกกเนาะ ก็คงจะมีผลกระทบบ่นัก แถวนี้ก๋านก๊าก๋านขายก็ดำเนินก๋านกั๋นละนะ มีก๋านก๊าก๋านขายกั๋น โอ้ ตังนี้ปลอดภัยโลนี่ บ่โดน บ่โดน สีก๋ำแปงยังงามอยู่ มาเถิงโรงเรียนเนี่ย ปากตางแยกมหาวิทยาลัยแม่ฟ้าหลวงเนาะ ต๋อนนี้เถิงแยกปากตางเข้ามหาวิทยาลัยแม่ฟ้าหลวง คนตี้ติดต๋ามมา ต๋ามมาเรื่อยๆ เนาะ ต๋ามมาเรื่อยๆ โมทนาสาธุนะ กราบอนุโมทนาสาธุครับพระอาจารย์ คุณโยมชุติการ รอดพยาน กราบสาธุ คุณโยมสุริวัฒน์ บุญสิริเกียรตินะ จากนครพนมก็ติดต๋ามอยู่ นางฟ้าเดินดินก็ก่ำลังฮับชมอยู่ แม่บัวคลี่ ทะโป โยมลูกวรากร แต้มคม แม่วิไลพร มณีวร ตะวาปี้น้องเวียงป่าเป้ามาเนาะ อี่แม่มาก็ คุณโยมบุปผา ชัยโลกา ถนนต๋อนนี้ตี้แม่สายก็ฟ้าเปิดเนาะ แต่ก็อึมครึมเหมือนกั๋นนะ อึมครึมลักษณะตี้ว่าฝนก็อาจจะตกอยู่ แต่คงบ่นักเนาะ โรงเรียนห้วยพลูวิทยา แต่ถ้าตกก็คงตกบ่นักอะ จะตกเลย จะลำบากคนทำงาน ต๋อนนี้พายุลูกใหม่ จื้อว่าพายุซูริกก็ก่ำลังเข้าเนาะ ศรัทธา ก่ำลังเข้ามาในพื้นที่ แต่ว่าด่านแรกตี้เจอไปแล้วก็คือตี้นครพนมเนาะ ยังบ่ฮู้ว่าความเสียหายเป๋นใดพ่อง ปี้น้องตางนครพนมส่งข่าวมาพ่อง โยมสุริวัฒน์นะ คุณโยมสุริวัฒน์ คุณโยมฉัตรวลี โยมสุริวัฒน์นี่เป๋นสหาย สหายโดยอายุเต้ากั๋น โยมสหายโยมเปื้อน อายุเต้ากั๋น เป๋นคุณครูอยู่ตี้จังหวัดนครพนม ครอบครัวครู ตึงสามีภรรยา เหตุการณ์นครพนมเป็นยังไงบ้าง แจ้งมาด้วย อ้าว อาจารย์สุริวัฒน์ อาจารย์ฉัตรวลี กศน. ท่าสุด มีคนโอนปัจจัยเพิ่มมาแหม 200 220 เนาะ ก็ได้ไม้กวาดหนึ่งมัด 10 ด้าม บ่ฮู้เป๋นใผเตื้อเนาะ เปิ้นโอนเข้ามาเมื่อสักครู่นี้เนาะ อนุโมทนาบุญเน้อคุณโยม ตี้ร่วมบุญตวยกั๋น รถนี้ รถรุ่นนี้ยังมีใจ๊อยู่ แม่สายเจียงฮาย แม่ว่าบ้านเนี่ยก็ฟ้าไปจันรถเยอะแยะเนี่ย เนี่ย รถเขียว รถเมล์เขียวเนาะ รถเมล์เขียวฮอดไปเลย ต๋อนนี้มีแล้ว บ้านเฮา แล้วก็เยียดกั๋นเนี่ยนะ พ่องก็ไปแม่สาย พ่องก็ไปแม่จันเนาะ มันลงกั๋นตี้หั้น โอ้ย ฮอด แม่สายแม่จัน ตี้เกาะตังปุ้นกับเกาะตังปุ้นเนี่ยนะ ออนอยู่แม่จันก็มีล่ะ แม่จัน แม่จัน นี่ก็เอาของมาเหมือนกั๋นนี่ จากตางใด จากกรุงเทพมหานคร รถกรุงเทพอาจจะคนลำปางก็ได้ ตะกี้รถกาฬสินธุ์ ถามอยู่ไหน อยู่แม่ทะครับอะ อันนี้ตางใด สุพรรณบุรีกะ เออ แม่น แม่น เอาสนับสนุนรถฉุกเฉินจากสุพรรณบุรี สวนแตง สถานีคนใจ๋ดีใจ๋งามก็มีนักเน่อ ได้จ้วยกั๋น นี่คือคนไทยเนาะ คนไทยเป๋นคนตี้มีความเมตต๋าสูงนะ ถ้าทั่วต่างประเทศนี่เปิ้นบ่ค่อยได้สนใจ๋กั๋นอย่างอี้ บ้านเฮานี่ คนไทยเฮานี่ โอ้ ถ้าเกิดปัญหาตี้ไหนนี่ก็จะหันภาพอย่างนี้อยู่เป๋นประจ๋ำเนาะ ภาพความจ้วยเหลือ ไป เออ ใผบ่ฮู้โทรมาตรงๆ ตรงๆ อ่ะ ฟังเสียงไป บ่ฮู้เป๋นใผ โอ้ อันนี้เป๋นใด โอ้ เจอด่าน เจอด่าน อ่ะ กดเข้าไป ป้อวินกะ ป้อวินเวียงป่าเป้ากะ อี่ป้อโทรตางโทรศัพท์เต๊อะ เอาไปตรงๆ ตรงเต๊อะ อ้าว นี่ก็มีด่านเน่อ ตี้ดินแบ่งขาย ใผจะเอา มี 12 ไร่ กิ่วทับเยียง กิ่วทับเยียง ศูนย์จักรพันธ์ เพ็ญสิริจักรพันธ์ ฮัลโหล มาเรื่อยๆ ไปเถิงด่านได้แล้ว เถิงด่าน ด่านตำรวจ ด่านเขา เถิงด่านเขาอันตรวจนี่ก่ะ ด่านตรวจนี่ก่ะ บ้านนอกนั้นคนบ้านตกกาวอยู่นี่คน ฮะ มีด่าน มีด่าน เอาเหรอ เถิงปะกะ ด่านตี้เขาตรวจ ด่านนี่นะ เลยไปแล้วเหรอ เออ ใจ้ ด่านตำรวจตะกี้น่ะ ไหน โอ้ ไป ใจ้กา เอ้า ตั๋วเข้าในตั๋วเมืองเหรอ บ่ออกใบพัดมากาตะกี้ โอ้ เอ้า จ้าพ่องกั๋น ก็ยังมาตวยป้ายอ่ะ ป้ายแม่สายนะ ป้ายแม่สาย ไม่มาตวยป้าย อ๋อ ก็ไล่ตุ๊ลุงมา ก็ไล่มาเรื่อยๆ เต๊อะ เถิง เออ มาแหม มาติ๊กๆ เลย มาเรื่อยๆ เออ โอเค เหยียบ 108 แล้วเด้อ บอกสปิว โอเค เดี๋ยวเจอกัน จ้า จ้า เก็บค่าปรับตี้ตุ๊ลุงไว้ ตำบลแม่จัน โรงพยาบาลแม่จัน เนี่ยก็มา แม่อยู่เนี่ยกั๋นนี่ แม่เขาแม่ เจ้าลงอยู่เนี่ย อ๋อ ย้าย เพราะตะกี้เขาอยู่นี่กะ แม่อาย แม่สาย เจียงแสนนี่กะ มันว่า ฮะ ใก้ นี่กะนี่ มันจะมาเถิงนี่แล้วนี่ มาเถิงก่อนเฮากะ มาอย่างใดอะ แต่เขาจะเลี้ยวซ้ายไป ฮะ แหม 4 กิโล บ้านเขา ว่าแยกแม่อาย แยกตะเนีย บ้านเขาไปตางซ้าย อ๋อ ข้ามไปปาขี้เหล้า วันนั้นไปหันเขากิ๋นเหล้าหั้น เลยย่นเปิ้นกำเนี่ยค่ะ ติดตามกั๋นมาเรื่อยๆ เน่อ อันนี้ถ่ายหื้อดูก๋านเดินทาง ก๋านเดินทาง โอ้ นักเรียนจะไปไหน ไปจ้วยผู้ประสบภัยกะ โอ้ นักเรียนจ้วยกั๋นเก็บเผ้ว โอ้ ดู สายโรงเรียน โรงเรียนเปิ้นพัฒนาโรงเรียน โอ้ เออ ดี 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 เป๋นหน้าเป๋นต๋า คนตังหลายจะได้หันลูก โอ้ บลิกปิ๊กป๊อกไปดู โอ้ ม่วนนะ ต๋าดีม่วนเปิ้นเนาะ ดู บลิกปิ๊กป๊อก โรงเรียนเปิ้นใหญ่ ลำอะตึงอะตัง สงสัยคุณครู ได้กิ๋นข้าวต้มขนมก็ให้ เออ เออ เนาะ เอาขนมลงแจกกั๋นเนาะ แล้วได้กิ๋นข้าวต้มขนมนะ เออ กล้วย จึกจัก จึกจัก อ้าว รถตี้ติดต๋ามมา ต๋อนนี้ผ่านโรงพยาบาลแม่จันมาแล้วเน่อ ต๋ามมาเรื่อยๆ ต๋ามมาเรื่อยๆ ของอันตะปิ๋ว ของตะปิ๋ว น้องกะลำเถิงไหนแต๊ตะเกียะ ถ้าอู้เถิงแยกตี้ตั๋วว่านี่ตั๋วนำหน้าตุ๊ลุงนะ ตี้ตั๋วว่าแยกแม่อาย แม่อายน่ะ ตุ๊ลุงมาหันลุนเพ หมอปลายนะ เหมือนคนสูบบุหรี่เลย เสาเนี่ยไปกระแทกกับปาก โอ้ เขาไปไล่หมดละ โอ้ เขาได้ปาก เสารถน้ำกระแทกกับปากเขาเนี่ย อัน คนกาบบุหรี่ น้องกะลำ ถ้าจะไปล้ำหน้าตุ๊ลุงแล้วนี่ ถ้าแยกแม่อายตี้ตั๋วว่านั่นน่ะ มันตะกี้นะ บ่ฮู้ตังหน้ากับตังหลัง น่าจะตังหลังเนาะ อู้เถิงเนาะเบิ่มเนาะ เพราะว่าเขาเข้าห้องน้ำเนี่ย แต่ว่าเฮาตี้เฮาจอดหั้นเขาแซง สงสัยตี้เฮาจอดซื้อหมูปิ้ง เออ อาจจะแซงตังนั้นก็ได้ เลยโรงพยาบาลแม่จันมาหรือยัง เด็กหญิงกะลำ เด็กหญิงกะลำ ดูตี้ตุ๊ลุงไลฟ์สดไหม เด็กหญิงกะลำไม่ตอบ นั่นเนาะ ไปแม่จัน พุธนี้